มาค่ะ มื้อนี้สิพามาเฮ็ดกับข้าวแลงกินนะคะ มื้อนี้ได้หมูมางบ 40 บาทค่ะ นี่ค่ะ 40 บาท ได้ก้อยหมูนะคะ วันนี้ แล้วก็เหลืออีกนะคะ อีกชิ้นหนึ่งนั่น เห็นบ่ค่ะทุกคน นี่แหละค่ะ 40 บาท เฮ็ดกับข้าวกินได้สองคาบ ตกคาบละ 20 ค่ะ นี่ค่ะ ขั้นตอนแรกก็ใส่ไปใส่หยังแน่นั่นล่ะค่ะ เบิ่งตามนี้เลยค่ะ นี่ค่ะ บีบบักนาวลงไปนะคะทุกคน นี่ค่ะ ขั้นตอนที่แซ่บที่สุด นี่เคล็ดลับของการทำอาหารให้แซ่บให้นัวนะคะทุกคน นี่ล่ะค่ะ แล้วก็คลุกๆ เข้ากันไป ใส่ผักตามชอบนะคะ ผักรากนั่นล่ะค่ะทุกคน เนี่ยค่ะ ตอนแรกว่าจะย่างหมูน้ำตก แต่ว่าบ่ย่างแล้วค่ะ ขี้เกียจอย่างเราก็ลวกเอาเลยค่ะ นี่ง่ายดีค่ะ เรียบร้อยละค่ะ น้ำลายแตกบ่ค่ะทุกคน หอมข้าวคั่วแล้วก็มะนาวมากค่ะทุกคน นี่แหละค่ะ เมนูจานเดียววันนี้กินสองคนผัวเมียนะคะ เอาไป